দরদর। এরে হুনো, সেচ্চরর ঘরর রানীগু আর বড় লেজারত আমার ভাইগু। ইয়া, ও নি তোমার বৌদি, এ সুন্দর ভাই। ইয়া। কি করে? কি করে? আমি তোর বাপ মন্তাজ আলী, মন্তাজ আলী উজ্জ্বল বৌমা, আই, আই। তো নাচিও না, মানষে কইবো মিল্কি বেমারি। যা। আব্বা, নাইতে স্টাইল কররাম। এ, যা, আই, যা, আব্বা, যা। বড় দেখি মাছ আইনে, হ্যাঁ? বৌমা, বৌমা, যা, আও, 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 বাবা, আও। যা, যা। উলালা, উলালা, চুনানা, চুনানা, তু হ্যায় মেরি ফ্যান্টাসি। হায়, উলালা, উলালা, চুনানা, চুনানা, আপনি জব আ গয়ে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইতা কিতা চলে? ওয়াও না ওয়াও। অসাধারণ, beautiful, so nice. বুঝছো? ও যে দেখরায় নি, ও দেখরায় নি। ইটা সারা অইছে দিকে আমরার, বুঝছো নি? আমরার দাদার আছে। দাদার হাতার বেশি খাইতে পারি নি, বেশি ইচ্ছে। ইটা সারা আমরার। আও। হেরার লাগে না নি? আও। আও। সব বিউটিফুল লাগে। এ, রওনা হবো চাই। আমি একটা জিনিস বুঝি না। কিতা? ব্যাগ এগু তুমি ইলান লইছো কিতার লাগি? সামনে তো লইতা পারো, আতো ক্যারি করতে পারো। হায় রে আল্লাহ, ব্যাগ ইলান লইছি, ইলান আমার সুন্দর লাগে। ওটার লাগি ইলান লইছি। আচ্ছা, আরেকটা জিনিস। কিতা? তুমি না কইলায় তোমার বাপ আছইন, ভাই আছইন। কই তারা তো কেউ আমরারে না আতাইলা না? ইস রে, ইস রে, কিলান বুঝাইতাম তোমারে? এরে হুনো, আমার যে বাপ নানি, এত সেচ্চরর বাচ্চা, ইতা কওয়ার মতো না। বেটারে রাস্তা দি তুমি গাইলিয়া বকো দেছো তাও, কিন্তু বেটা বন্দ থাকি উঠে না। আচ্ছা, বুঝলাম, তোমার বাপ না অয় সেচ্চর, বন্দ সারাদিন পড়ি রইন। তোমার ভাই কই? তোমার ভাই তো আইতো পারতো। আয় দরদর, এরে হুনো, সেচ্চরর ঘরর রানীগু আর বড় লেজারত আমার ভাইগু। হে নানি যে বন্দ যাইতো চায় না, হে উঠি অখন আনি আমার এখন স্মার্ট অইয়া থাকতো। কিন্তু আনি বাবায় উঠি অখন দূর, স্মার্ট অইলে অইতো নায়। হিগু গেছে গিয়া বুকায়, তুই কাম করতে অইবো আমার লগে বন্দ। তার কম্বলো তিনটা বাড়ি মারি আনি তারে লইয়া যাইন গি বন্দ। হয়তো আনি হেও আনি বাবার লগে কাম করের বন্দ, তার লাগি আইতে পারছে না। বুঝছি তো, অত জাগা আমি আটিয়া যাইমু কিলান? আর কতখান রাস্তা রইছে? আয় দরদর, এরে হুনো, আর বেশি দূর নায়, অত আইছি বাড়ির কান্দাত। চলো, তবে একটা কথা হুনো, তুমি যেলান আটরায় নানি, ইলা আটলে আর মডার্ন লাগে না, একটু স্টাইল করি আটবা, ওই দেখো না আমি কিলা আটি। আচ্ছা, সারা জীবন টাউনো জন্ম কর্ম অইলো, আমার হাবি গুষ্টি টাউনি, আমার 14 গুষ্টি বিদেশি। অখন তোমার কাছ থাকি আমার স্মার্ট অইয়া আটা হিকা লাগবো? যতবার বাদে তুই আমার এলাকাত আইছো, এলাকার, আচ্ছা, আইও, আইও। আও। আচ্ছা, আচ্ছা। আল্লাহ। কিতা বে? ই কত বই বাদে সামনের বাঁশি বাজাস করে, কুদালর না দি পালাই না দি, বুঝলাম। আমি যাইতাম না, কইলাম, গরু রাখার, তুমি ওনে আমারে বয়ে রাখি দিও। গরু রাখাত গিয়া কার ধান খাবাইবে, আর তিন বেঙ্গা আমার লাগি লাগাইবে। তুই কুনু কামর না। তুই খাবা দুইটা সেট দে পারলে। পারতাম না। পারতে না? না। পার বিয়া করতে নি? মাই গো মাই, মাই গো মাই, মাই গো মাই, বিয়া করা না, মাই গো মাই। নিতাই তো পাগল নায়, মতলবর বুতু। নিতাই তো পাগল নায়, মতলবর বুতু। যে সে কুলা, হাতি জেঙ্গি হুয়া। আহ। ইস রে, আমি আটতে পারলাম না। আচ্ছা রে, একটা কাম করো, ধরো। ওটা নাও। লাগাও, সাইন অনেক সময় তো আমি ফিরদিলাম। দেখেছেন? Wow! So nice! তুমি আমারে কার্টুন বানাইলাইছো, তুমি হিন্দো, তোমার লগে যাই। না, সত্যি সুন্দর লাগে তো। এই, আসলে সুন্দর লাগে, লাগাও। এই বুশরা, খাড়াও না, দেখো চাই। ও, ভাই, যাই দিবে, হ্যাঁ? দূর মরিস না, কোনো বইটা, দেখি জুকে ধরবো, জুকে ধরবো, এ জুক আমায় দিব, বাবা, লাল্লা। ওই বাবা। হ্যাঁ? ওই যে মনাই ভাই, বেটে কি করে লই আইছে? ওই বেটি, দূর যা, ইগু আমার মনাই না, এই গিরা নাচে কেনে, ইগুর মির্কি বেমার না কিতা বে, হ্যাঁ? এ, জমিন নামাইলি বাবে। আয় দরদর। ওই ভাই, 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 তখন তোমার মনাই ভাই, ওই দেখো, বেটে গুলো করে লম্বা চুল। আয় দরদর, এ আফজল, বাচ্চা, আমি আসলে তোর ভাই মনাই বে, আর ই তোর লগে ভাবি, বুঝছস নি? হই দেখো, আমার সেচ্চর বাবা। ও বাবা, hi, how are you? How are you, how are you? বাবা, ওই তো কথা মনাই ভাই, ভাই, ওই বে, ওই বে, এই, এই, ইয়া, ইয়া, how are you, how are you, আমার বুয়া। দেখছনি, দেখছনি আমার বাবা? Hi, daddy. Hi. Daddy, daddy, daddy. Afzal, আফজল। বাবা, হাই, বাবা, ড্যাডি। দূর বেটা, হাই ডিবি, ডিবি কিতা কস? আমি ডিবি নায় বে, তোর বাপ মন্তাজ আলী। আরে বাবা, কইলে নু বিয়া করিলিছত, আমার সুন্দরী বৌমা কইতে। আয় দরদর ড্যাডি। ও লাগি তোমার বৌমা। ইয়া, ও নি তোমার বৌদি, সুন্দর ভাই। ইয়া। কি করে? কি করে? আল্লাহ, আল্লাহ, আল্লাহ। এই, এই। What is this? ও, আফজল, আয় ধর, ধর, তোর বাড়িত গিয়া দেখবে কিতা করি। এরে, ঠিক আছে নি? এ বেটা, টাউন থাকি বেটি আইছে সুন্দর ড্রেস পিন্দিয়া, তুই ইতা করলে কেনে? না বা, আমি মনে করছি ফুয়া বা, আমি মনে করছি তোমার বড় ফুয়ার বন্ধু। দূর আল্লাহর ফুয়া, খাঙ্গি রে খাঙ্গি, তোর মাঝে তাবড়া তাবড়ির দোষ। আফজল, আয় ধর, ধর, তোরে তো আমি আগেও কইলাম, ই তোর ভাবি, এর বাদে তুই জাপটা মারলে কেনে, বিয়াদব খানোর। এরে, হ্যাঁ। ও দেখো, আমার অত সুন্দর ফাওর মাঝে না রে, ফেক লাগি গেছে। ইস, বাবা। তোমারে কইছি আমি না আইতাম না, আইছি তো আইছো, আমার ওই একটু দূর। আচ্ছা, আচ্ছা, অত শেষ, আমরা তো বাড়িত যাইমুগি, বাড়িত গেলে গিয়া নি আমরা মাইজিরে দেখবা, মাইজি আর বড় সার্কাস, ঠিক আছে না, ড্যাডি? দূর আল্লাহ, আল্লাহ, আমি ডিবি নায়, আমি তোর বাপ মন্তাজ আলী, মন্তাজ আলী উজবুল বৌমা, আই, আই। এ বাবা, উজবুল কও কেনে, কও না কেনে, ঠিক, ঠিক, ঠিক। আফজল, কিতা মাতরে বাবার লগে? আব্বা, তুমি যাইতা না নি বাড়ি? না, না, তুমি যাও, আমি কিছু বাজার হাট করিয়া আইমু, যাও। বাজার করিয়া যাইতা নি? কিতা আনবায়? আব্বা, এক কাম করি, তোমার বৌমায় খাইতা, বুঝছো নি? বড় দেখে মাছ আনিও। অত নাচিও না, মানষে কইব মিল্কি বেমারি, যাও। আব্বা, নাই তো স্টাইল কররাম। আব্বা, বড় দেখে মাছ আনিও, হ্যাঁ? বৌমা, বৌমা, যাও, আও, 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 আও। আও, আও, বাবা, আও। যা, যা। তুমি তো খালা। আল্লাহ, দেখরায় নি, আমার কিলা কিলা লাগের, আমার ফুয়া টাউনো থাকি আইছে, গাঁও থাকি আলাদা, ইয়া, ওলা নাচে বে, ওলা নাচে, ইয়া, বালাউ লাগের, যা, অইলে বেশি নাচিস না, মিল্কি বেমারি কইব মানষে। ইয়া মালিক, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বাজার চুরা করা লাগবো রে, কিলা কিলা লাগের, আমার ফুয়া টাউন থাকি বৌমা লইয়া আইছে। আইরায় নি? আইরা। কুনবা তনে কুনবা লইয়া আইরায়, আমি তো জীবনে আইছি না। আয়, আইরায় নি, দেখতে পর পায়। আও। কি ভাই? হ্যাঁ? তুই না নি ভাবিরে লইয়া বাড়ি যা, আমি এই দোকান থাকি চকলেট খাইয়া আই। আয়, ধর, ধর, অখন তুই চকলেট খাওয়া যাইতে কি নেই? রে ভাই, যে মজা, তোর বউ থাকি আরো মজা চকলেট। তোর খবিস খানো, তাড়াতাড়ি আইস, লেট করিস না। এই যে যাও। ইটা চকলেট নাই গো। আচ্ছা, যা, তোর ভাবির লাগি আনি। যাও, যাও, দিয়ে দিন। ওকে, ওকে, আইও, আইও। আও, দেখো ফোর বাই। আমি আটতাম পারলাম আগে, আগে না। আটো, আটো। ঠিক আছে, উলান যাও, সুজা সুজা যাও, যাও। ও দিন রে, টাউনো গিয়া আমার ভাই অত সুন্দর আটে কিলা না রে। ভাবিও না। ইস, আমি আটতে আটতে টায়ার্ড হয়ে গেছি। তুমি চাইলে তো একটা রিক্সা লইতে পারতায়, তাও লইছো না। আয় দৌড় দৌড়। এরে, ই রাস্তার মাঝে রিক্সা লইয়া যদি যাও না নি, তাইলে তুমার হাজমা মউত অইযিবো, বুঝছো? ইটা যে রাস্তা, যে বাটে বাঙ্কা, দেখছো তো? ইটা রাস্তায় রিক্সা চলে না, ইটা রাস্তায় খালি আটি আটি যাইতা, মজা করি। বুঝছি, তুমার কিপটামিরও স্বভাব আছে। কিয়? আয় দৌড় দৌড়, সকালে। মতই সারা গাঞ্জায় অচল, যেমন তেল ছাড়া গাড়ি আও, আও, অচল। ভালো, তাড়াতাড়ি আও। এ? Nice to meet you. Nice to meet you. কিতা করছস? আমি তো মনে করছি তোর হাত মিলাইলাম। ধুত, ডিসগাস্টিং। মতই, তোর শরীলো গুফরর গন্ধ করের, হুম? তুই হর। বুঝছি, বুঝছি। জিগার কি দুস, কলিজা কা টুকরা। আত মিলাইছে না করি তুমি রাগ করলিছো। বন্ধু, আত দেও, আত মিলাই। কাম পাইছি না তোর লগে আত মিলাইতাম। আমি আত স্যানিটাইজ করি আইছি, বুঝছস? তোর লগে যদি আত মিলাই, তাইলে আমি আবার স্যানিটাইজ করা লাগবো। বন্ধু, তোর মুখে ইতা কিতা বন্ধু? আমার কথাই ছোটবেলার বন্ধু বে, আত মিলা। এরে, এইন কিতা তুমার হাছাউ বন্ধু নি? কিওর বন্ধু হে আমার? হে হয়তো আনি আমার লগে আখতা আখতা আনি দেখা করতো মাঝে মাঝে, আর কুনু কিচ্ছু নায়। এই, খের, খের, ভুলি গেছস নি? হুরুবেলার বন্ধু, একলগে স্কুলো যাইতাম, মক্তবো যাইতাম, পরে দিন আম চুরি করতাম। এই মতই, আর কথা কইস না, বেশি মাতিলাস কেনে? ও, বুঝছি, এইন মনে হয় চুর। ইয়েস, তুমি বুঝো না? আয় দৌড় দৌড়। হে চুর তো, আমি স্মার্ট ব্লুটুথ বয় ফুয়া, বুঝছো? হে আমার বন্ধু অইবো কিলান, কেমনে অইবো? ও তো, হাছা কথা। আপনে আমার জামাইর বন্ধু অইবো কিলান? আপনার চেহারা কিলান আর আমার জামাইর চেহারা, মাশাআল্লাহ, same same, but different. ইয়া, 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 ইয়া। ওরে মনাই, তোর ইগু দেখি শিখাউরি বেমারি বে, একে শিখায় কিতার লাগি? তুইও লগে দেখলাম শিখাইরে পাঙ্কু পুঙ্কু কররে, ব্যাপার কিতা? মতই, হ্যাঁ? কথা কইতে কিয়ালে কইবায়, বুঝছো? আমরা একটু স্টাইল করি মাতি, আমরা স্টাইল করি আটি, বুঝছো? স্টাইল করি মানষর লগে দেখা করি। জি না, এগু স্টাইল না, স্টাইল না, বুঝছো নি? ইটা স্টাইল না, স্টাইল করতে গেলা। মতই, ওখানো টাকার লঙ্গি তুলিস না, খবিস কি আনোর? এ, ছি, ছি, ছি। ইতা কিতা করে রাস্তাঘাটো? ইনো আর থাকতাম না। চলো আমরা বাড়িত যাইগি। আয় দৌড় দৌড়, ঠিক কথা কইছো। আমরা ইখানো বইয়া নি আর সময় নষ্ট করতাম না, আমরা বাড়িত যাইমু গিয়া। বুঝলাম না, সেচ্চরর ফুয়া লেজারত যে আধা পথ থাকি নাই অইগেলো, হে আইবো নি? এই, সেচ্চরর ঘরে লেজারত কে? চিনস না নি? না। অউ যে আমার বাবা আছে নি, বাবার যে ফুয়া নানি, আমি তো তানর বড় ফুয়া। ও। আমার যে হুরু ভাই আফজল আছে, তারে বাবায় লগে দিছইন। অখন হে উঠিয়া কইছে নি দোকানো যাইতে, অখন তার আর খুঁজ নাই। কই যে গেল? আমি পাইলে পাঠাইমু নে, যা তুই। ওকে, ঠিক আছে। আতটা মিলা দোস্ত। না, তোর লগে আত মিলাইতাম না। মিলাই না, প্লিজ। মিলাইতাম না কেউ। তো, এই? শিট। কি জাত বন্ধু? বেবি, একটা গান গাও না। গান হুনতায়? শিওর? ওই। বুকে চিমচিম করছে হায়, মন তোমায় কাছে পায়, আমরা দুজনে দুজনারই প্রেমের দুনিয়া। তুমি ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়, তুমি ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়। ওই, মানষে হুনলে আর শরম। আটো, ইয়া, লেট অই যার গি আমরা। ওয়াও, খেত, নেড়া। ইটা আমি ছোট থাকতে দেখছি। ওয়াও! বেবি, তুমি একটা গান গাও, আমি নাচমু। উলালা, উলালা, চুনানা, চুনানা, তু হ্যায় মেরি ফ্যান্টাসি। হায়, উলালা, উলালা, চুনানা, চুনানা, আপনে জব আ গয়ে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইতা কিতা চলের গাঁওত? আসসালামু আলাইকুম মুয়াজ্জিন বেটা। ওয়ালাইকুম সালাম। গাঁওত কিতা চলতো? গাঁওত কুনু কিছু চলের না। নতুন বউ লইয়া তো আইছে নি, একটু ফয় ফুর্তি করিয়া গাঁওর মাঝে গিয়া হামাইরাম, বুঝছইন নি? আর আমি তো আর বাইরে থাকি না নি, একটু স্টাইল করি আমার বউরে লইয়া আইছি, বুঝছইন নি? বালা আছইন নি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও মনাই, গাঁওত কিতা লইয়া হামাইলে? ইতা কই তনে আমদানি করলে? আয় ধর, ধর। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কে কারে ধরতো বে? নাউজুবিল্লাহ। হায় রে হায়, তুমারে কিলান বুঝাইতাম? মুয়াজ্জিন বেটা, কইরাম না নি, ই আমার বউ, বুঝছো নি? মাত্র 2 দিনকুর লাগি আমি গ্রামো আইছি। তারার নানি বিশাল সয় সম্পত্তি টাউনর মাঝে। আমার হউরর নানি গাড়ি আছে, বাড়ি আছে, গার্মেন্টস আছে, দোকান আছে, বুঝছো নি? কততা আছে। খালি আইছি আমি গাঁওত আমার মাইজিরে আর বাবারে দেখানির লাগি। এরে, সময় নষ্ট করি লাভ নাই। তুমার ভাইগু কই? ওই, ওই, মাই স্মল ব্রাদার গেল কই, সলখেট খাওয়াত গিয়া করে নাই অই গেল গিয়া। ও মনাই। জি? তুই কিতা হাছাউ বিয়া করিলিছস নি? আয় ধর, ধর। নাউজুবিল্লাহ। ও মনাই, আমার পথখান দে, আমি যাইগি। জি, আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমার স্মল ব্রাদার, আমার ভাই আফজল অত সময় কিতা করে আয় না কেনে? দেখো সাইন, লেট অই যার গি। হ্যাঁ? হ্যাঁ। আল্লাহ, এই, আল্লাহ, আল্লাহ, এই। নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই বেটা, এই আড়ুয়া, তোর চউখ নাই নি বে? ইয়াল্লা, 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 ইয়াল্লা। হুজুর পড়ি গেছইন। তুমি ধরতায় পাররায় না নি। হুজুর আস্তাগফিরুল্লাহ কইয়া আমার আত ধরি লউক্কা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। উঠো, উঠো, উঠো। না, না। উঠো, উঠো। তুই আমারে হেই, আমারে এই খানা। কালকে মক্তবো আইছে একবার নাকি তা বলে। এই, ই কিতা করছস? এই, আমি তো একদিনে দেখা খাইছি, বেবি, আইও। এই, দুষ্ট। ওখানো আয়। এরে, ও ভাই, আও। আফজল, অত সময় তুই কিতা করছস? আরে, রেজাল্ট কাটে রাখা, দোকানো, দোকানো। চলো, আমরা যাইগি। আয়, আমরা যাইগি। চলো। না, না, না। এই তো খবর এখানে, মানুষে দেখবো, ওই, চলো। চলো, আমরা যাবো। তোমার খান মাইতে দেবো, আমি দিলে। না, তুই না, বিয়াদব খানো। আয়, আমরা খেয়ে করে তোরা লাগবে। আরে, আমি তো উড়াম। উলালা, ও মেরি উলালা। টু, টু, two, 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 আচ্ছা, আইও, বাড়ি যাই। লেফরেতা শীতের দরদি, পাষাণ বন্ধু আইতো যদি, তবে কি আর ধরতো মরার শীতে হায়। লেফরেতা শীতের দরদি, পাষাণ বন্ধু আইতো যদি, তবে কি আর ধরতো মরার শীতে। ওই কাকু! ই হাউকাইরা কেনে? ও ভাই আইও। না না, মানে লামতাম পারতাম নায়। ইবায়দি কাদা ফেক, বুঝছো নি? ও ভাই, উপরে আও, মাথাতে। আরে বাবা রে, তেই নেকা ঝাড়ু দিব, তোমরার কায়দা ছাড়তায় না। কায়দা লইয়াই আছে। ইটার লাগি ডাকলি। ও, আসো। ইবায় বিছনাত লামবে কিলা, চৌকা মেক দিরা পাও, ইটা খুলতায় নায়, নায় নি? ও বাবা রে, কষ্ট করতে কেউ চায় নি বাজান। এখন আসো, ভাতিজার পাশে আসো। কিতা কইছি? ও ভাইজান, ফুয়া আইলো বাড়ি। তুমি কিতা খবর জানো না নি রে বাজান? জানি রে বো বাজান। ও আফজলরে দি ফাটাইছি টান টান রে বাড়িত, কইছি বাড়িত যাউক, আর আমি ও বিছনাখান একটু কুড়িয়া খাইল ফালাইতাম বেটা লাই বিছি। কয়দিন ধরি খালি তারিখ করাম, কুরমু কুরমু কইয়া পারি না, এক কাম থাকি আর কামে লাগি যাই। ও আফজলে লইয়া গেছে বাড়িত, আমি খরচ উরচ লইয়া যাইমু পরে। খাবাও রে বাজান, খাবাও, খাবাও। চান কপালি ফুয়া, আর চান কপালি ফুয়ার ও আরক বউ, চান কপালি বেটি। ওই রে বাবা, আমার চান কপালি ফুয়া, আমার ফুয়ার বউও চান কপালি। অত দিন বাদে গাঁওত আইছে, বুঝছস নি? অইলে আমার ফুয়া চায় গাঁও গেরামো থাকতো। আমার ফুয়ার বউ যে না, না কয় গাঁও গেরাম বুলে বালা লাগে না, ও টাউনো বন্দরে থাকতো। আসলে ধন সম্পত্তি তো বাবার বেশি নানি, ও পাকার বিছনাত ঘুমাইয়া লয়। ওই রে বউ সোনা, তুমার ফুয়া পাক্কার বিছনাত থাকতে থাকতে তার মনও পাক্কা অইগেছে, বুঝছো নি? আমি গেলাম রে বাজান, আতটা মিলাইতাম, আত মিলাইলো না, মোরে ইনসাল্ট করলো, বুঝছো নি? ইয়াল্লা, ইয়াল্লা, মতই, মতই, মনো কুন্তা আনিও না। ফুয়া তো ফুয়ার বউ লইয়া পয়লা বাড়িত আইছে নানি। মনো কয় নানি ডাইরেক্ট আত মিলানি, মনো কয় ইতা ফুয়ার বউয়ে বাদ পায়, তার লাগি মিলাইছে না। ইখান তুমি মনো আনিও না। আমিও কুন্তা মনো আনছি না রে বাজান, কুন্তা মনো আনছি না। মনো না আনলেও বালা, তবে যাইও এক বালা, খাইয়া আইবা এনে বালা বুড়া। ও মতই, তবে ই ব্যবহার যে ফুয়ায় তুমার লগে করছে নানি, গাঁওর কেউর লগে মাতছে না, কারণ অইছে নয়া ফুয়ার বউ লইয়া তো আইছে পয়লা এলাকাত নানি, একটু ভাব ভঙ্গি থাকে, ও সিলটি মানুষ তো বুঝতায়। ও হাক্কু বেটা, সবর লগে করলেও মোর লগে তো করতো না, ইটা নিয়মো পড়ে না, কারণ ছোট থাকতে এক লগে প্রাইমারি পড়ছি, মসজিদো গেছি, বুঝো, ছোটর তনি বড় অইছি আটি আটি পা পা করি করি, ওই তো কপাল ফুটছে বালা। আমার শাবানাগুরে বিয়া করি। এর লাগি তো আমার লগে ওলা ব্যবহার করতো, দুর্ব্যবহার করতো। আইজ যুদি রে বা কাকু, তার লাখান টাউন বন্দরো মুই যাইতাম গি, তে মতইরও দিন ফিরলো না, ই কপাল ফুরা ইগুরে বিয়া করা লাগে না। ইয়াল্লা, ও মতই, কপালরে দুষিও না, হকল বেটারে টাউনে গছে না, ইখান জানো নি, ও যে এখান মাতলায়। আচ্ছা বাদ দেও, ইতা বাদ দেও, অখন কই যাইতে না, আমার উদ্দেশ্যে আইছলে? ও ভাই যাইয়ার দেখি কাজ করা, অনেক কাম করো। ইতা কাম কাজ বন্ধ করি। ফুয়ার বউ আইছে বালা বাড়িত। বালা বুরা শাক সবজি নেও, উরি নেও, কবি নেও, ফুল কবি নেও, পাতা কবি নেও। লাই পাতা নিবায়, বুঝছো নি? আর চেং মাছ দি চাটনি করি দিবায়, দেখবায় নে ভালা লাগবো। আমি দিতাম হুনে, তারা বানাইয়া খাইবো, ইতা আছে। ও বাপ রে, বাচ্চা ফুয়ারে বড় করলায় খাবাইয়া খাবাইয়া। এখন কেনে খাবাইতায় না? তুমি না খাবাও। যাও। আচ্ছা রে পুত, যা, যা, যাগি, যাগি, যাগি। ও কাকু, ওই যে নততা মাতি গুসা করো নি ভাইজান। দূর বেটা গুসা। দুই দিনের দুনিয়া রে ও ভাইজান। ওই তো আজ বললে খাই আনন্দ বিনোদন করি যাও। যাও, আল্লাহ আল্লাহ। 20 টেকা অইব নি, চাচারে দে সিলকেটর। নাই রো, নাই, নাই, তুমি আস্তা জীবন করি জুলি যারা যাও কি তুমার লগে কুন্তা থাকে না। হেলার হুয়া। মাফলার ইখান খাবার দা দিয়া যা চাচায় মিনমিনে বে। ও কাকু, ইখান দি কিতা করতায় রে বাজান, কোথায়? মোর জ্বালা রে। হায় রে কাকু, মাফলার ইখান আমি ওই দেখো, আরাম আছে পাটি। না বেটা, দূর আমার শরীরর লাগান কর খালা। যাও, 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 কাকু। কাকু লইয়া যাও, উরি শাক সবজি ওটা। আল্লাহ, বাক্কা কাম রইছে করিয়া। আর মতইয়ে তো হাছা কথাউ কইছে, হি। আমার ফুয়ার বউ আইছে, ফুয়া আইছে। একটু তো মাছ তরকারির দরকার অই, বালা লাউ একটা নেওয়া লাগবো। আর দেখমু নে তরি তরকারি আর কিতা বালা আছে। আর কিতা করতাম, ও সোনাপুরর ফার্মর থাকি মুরুগ একটা আনি দিতাম। না, না, ইতার বদবদা শরীর, টাউনো থাকি আইছে, ফার্মর মুরুগ খাইয়া জারতেও পারতো না, যুদি এলার্জি বেলার্জি অয়। যাইতাম অইবো রে বউ। ইয়াল্লা, ও ভাই চাইয়া দেখো, ও ভাই চাইয়া দেখো, বারিশা মাসও নাই, অখনে আইল কাচা দের। এ, ইয়া মালিক, ই অত মাসও আইল চলাই রে অখনে, এ লিয়াকত। এ, দূর বেদিন, দূর বেদিন, বয়সর না দুষর। কথা তো ইয়া ভাই, আমারে দুই দম দে। যা রে বেটা, আইতাম পারলাম না, কাম রইছে তুরা, দূর কপাসত কুনানো। মরতে দেখবেন নে, মরলে তোরে কয়বরেও কে যাইবো, কয়বরেও কে যাইবো। আম্মা, মাইজি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার মাইজির পাও ধরি সালাম করো। পারবে নি? না, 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 লাগতো না, লাগতো না, লাগতো না। ওকে, অইছে। মাইজি, মাইজি। আরে পুত, আরে পুত, আরে পুত। জি। নাচ বন্ধ কর। আচ্ছা, তুই নাচস বালা। ই লগে দেখো, হিগিও দেখি নাচে। আচ্ছা রে আফজল, ই কে তার লগে? তিন জরানি। না বেটা। ই তুমার বেটা মার্কা বেটি গো, তুমার মনাইর বউ। মানে, মনাই, ইতা কিতা হুনি? মাম্মি, আমি অইলাম আপনার একমাত্র সুন্দরী রমণী পুত্রবধূ। আয় ধর, ধর, ধর তেমনি। ওই। এই। মাইজি দেখরায় নি, তুমার ফুয়া তো বিয়াদব অইছে, খালি আমার বউরে ধরতো চায়। এই বেটা, আমার ফুয়ারে বিয়াদব কস কিতার লাগি? তুই কিতা কম বিয়াদব নি? তুই নু কইলে ধরবার লাগি। হায় রে আল্লাহ, মাম্মি, তুমি কেনে বুঝো না? ইটা আয় ধর ধর মানে ধরা নায় গো মাম্মি, ইটা টাউন মানে ট্রেন্ডিং ভাইরাল একটা ডায়লগ। মুরব্বি, মুরব্বি, মামুনি, মামুনি, বুঝছো না, বুঝছো না, বুঝছো না? অইছে রে বা, বন্ধ কর, কিতা আলত লাগাইলে। আচ্ছা, হাছা করি কছাইন, ইগু তোর বউ নি? হ্যাঁ? You know what? মামি, ই তুমার হুদ্দর বউ, বউ গো। This is too much, মনাই। এর লাগি কইছলাম ইকানো আইতাম না। গাঁও গেরামো আমার এমনেও পছন্দ না। তার উপরে আইছো জোর করি লইয়া, তাও 2 দিনর লাগি। অইছে গো মাই, অইছে। আচ্ছা, এরে, তুমি আর মাতিও না। ও আফজল, এক কাম কর, এরারে লইয়া তুই ঘরো যা। তোর বাপ কই? বাবা বন্দ গো, কুড়া, তারারে লাগাল পাইছইন। কইছইন কুড়া বাদে নানি বাজারো গিয়া তরকারি তরকারি লইয়া আইবা। আচ্ছা রে পুত, আচ্ছা। তো ঘরো নিয়া যাও এরারে। যাই রে। কারেক্ট কথা কইছো আম্মু। দেখো চাইন, বাবা আছে একটা লেচ্চর মানুষ, বুঝছো নি? আর এগু তো অইলো কাজচোর। সারাটা দিন জমিনো কাজ করইন, বুঝছো নি? আম্মু, আমরা এখন কিতা করতাম? আমরা রুমো যাই। মনাই, I'm so fucking tired. আমারে রুমো লইয়া যাও। আমারে রেস্টরুম দেখাইয়া দাও। Yes. এই। Sorry, this is your bedroom. Yes, আয় ধর, ধর। Yes, come in. আয় ধর। এই আফজল, খালি ধরার চেষ্টা করিস না। এবারে আমার দেওরে দেখি ভালা ইংলিশ জানে। আমি ইংলিশ মামি, আয়। Let's go. Let's go. আসো। Welcome your bedroom. Thank you. ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার ফুয়ায় কিতা বিয়া করি আনলো? বেটিয়ে কিতা ভাষা মাতে কুন্তা বুঝিও না। আর আমার এইন যে বাজারো গেলা, কিতা যে লইয়া আইবা আল্লা রসুলে জানে। ই বেটি এগুর পছন্দ অইবো নি? হকলতা তো লাগের খাইতেও নায়। আর খালি কিতা মাতে, কুন্তাউ তো বুঝি না। আইজ তাইর লগে মাতিয়া একটা ফাইনাল ডিসিশন লওয়া লাগবো। কিতার লাগি মতরে কপালটা তাই খাইলো? যাই, ঘরো যাই আগে। এই, কই বে, কপাল চুন্নি, বারা, বারা, বারা। কিতা অইছে? ই চিল্লাইরায় কেনে? আর আমি কপাল চুন্নি অইলাম কিলা? হে? তুমার গেছে বিয়া বইয়া তো আমার কপাল পুড়ছে। উল্টা ডায়লগ দিস না, উল্টা ডায়লগ দিস না, বাইট্টল ডায়লগ দে। আমি তোরে বিয়া কইরা আমার কপাল পুড়ছে। আমারে বিয়া কইরা যে কইলায় তুমার কপাল পুড়ছে, ভালা কথা। অউ জিনিসটা আমারে বুঝাইয়া কওছাইন। তোরে কিলা আর বুঝাইয়া কইতাম কছাই? অউ যেন আমার বন্ধু মনাই টাউনো বিয়া করতে, বিরাট সম্পত্তির মালিকের ফুরিরে বিয়া করতে, কত সুন্দর সোহাগী বউ পাইছে, ভালা কপাল তার। আচ্ছা, তোরে বিয়া কইরা আমার কিতা লাভ অইলো কছাই, আমারে অখানতা তুই বুঝাইয়া দে, উত্তর দে আমারে অখান। কই আগরতল আর কই চকিরতল, কই মনাই আর কই মতই, চেহারা দেখছো নি নিজর একদিন আয়নার সামনে খাড়াইয়া যে তুমি কিলা আর মনাই কিলা? দেখছি, দেখছি, দেখছি। শাহরুখ খান আর সালমান খানর চেয়ে মুই কমুম নায়। হউ টাইমে যখন তোরে বিয়া করতাম না, তে দেখলে নে, পূর্ণিমার লাখান মেয়ে এগু আমি পাইলাম নে। মতইর তকদির, মতইর তকদির, মারাত্মক তকদির, বুঝছস? তুমার খিয়াল কিতা? পূর্ণিমার লাখান বেটি তুকাইরায় না কিতা মনে মনে? পূর্ণিমার লাখান বউ নায়, বুঝছো নি? আমি কইতাম চাইয়ার ভালা করি বুঝো। মনাইয়ে অত সুন্দর বউ বিয়া করছে রে, আর সম্পত্তি হুনছি বিরাট, অটাল সম্পত্তির মালিক তার হউর। আর এক ড্রেস লাগাইছে, ও, হায় রে। চউখ যায়গি, মন যায়গি, জান যায়গি। জাকা নাকা, জাকা নাকা ড্রেস লাগাইছে, ছি, বুঝছো? ছি, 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 ছি। কার ঘর আমি কইরাম রে, এবলা দেখো। ফরর বউরে দেখিয়া জাকা নাকা, জাকা নাকা মনে অর। ছি, শরম করে না তুমি যে ফরর বউ বায় চাও? জাকা নাকারে তো জাকা নাকা কইতাম গো শাবানা বেগম। হায় রে হায়, কিতার লাগি যেন শাবানা বেগমরে বিয়া করলাম, আর মতইর কপালটা পুড়লো। কপাল তো আমার পুড়ছে, তুমার পুড়লো কুনানো? এক বেলা ভাত দিলে দুই বেলা দিতায় পারো না। আর সিফা সাফার কথা তো, ছি, ফালাইয়াউ থইলাম। আর কাপড় আরেকজনর বউ জাকা নাকা ফিনছে, ইখান দেখিয়া সুন্দর লাগছে। তুমার বউরে কুনদিন কিতা আইনা দিলায়? পারছো নি দিতায়? আর মতই মিয়ার রাগ থামাইয়া রাখতাম পারলাম না। রাগ খালি তুমার আছে, আমার নাই নি? তোর আছে নি রাগ? অয়। এই, তোর রাগ। তুমি যেখান আমার খবর রাগ। কইছে রে। এই, এই, এই। খবরদার কইলাম, খবরদার। চুপ করে। আরেকবার যদি মার পাইলে দিতে অসুবিধা অইবো। কিতা? কইয়া দিলাম। ছাড়ো। দেখলেন? ছাড়ো, ছাড়ো কইলাম। অসুবিধা কিতা অইবো? এই, অসুবিধা কিতা অইবো আমার? বাপের বাড়ি যাইমু গি যদি আরেকবার মার পাইলে। কিতা, তুই বাপের বাড়ি যাইবি? অয়। এ? অয়। যা। যা কইলাম বাপের বাড়ি। যা কইলাম, যা। যা। যা কইলাম বাপের বাড়ি। যাইমু তো তোমার ঘরে। চুপ কইলাম, চুপ। দেখরানি, তাইর অবস্থা দেখরানি। আমার মুখের উপরে তর্ক করে। এই, তোর বাপের বাড়ি তুই যাইস গি? আর আমার বাড়িত আইবে, নাকে মুখে চড়াইয়া রক্ত বার করমু। যা, সবতা লইয়া যাইবে। কুন্তা থইয়া যাইবে না আমার ঘরো না করলাম। ইতা দেখি আমার রাগ আবার উঠি যাইবো, বুঝছস? বাপের বাড়ি যাইতে যাগি। তোর মতন ফুরির আমার দরকার নাই। তুমি আমার, আমি তোমারে আশা করে, তুমি আমার, আমি তোমারে আশা করে, তোমারে পুষিলাম কত আদরে, আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। উবা চাই গো মাই, তুমি মতইর বউ নানি? জি অয়। ইবা যাইতায় কই বেগুন লইয়া? আমার বাপর বাড়ি। বাপর বাড়ি? কেনে বেটি? মাইর লাগি গেছে না কিতা আবার? চাচাজি, আমি আমি লাগি না, লাগইন কিন্তু তাইন। আরে রে চাচা, ইবার যে যাইয়ার নানি, আর আইতাম নায়। না বেটি, তুমি গেলেগি হে খাইবো কিলা, চলবো কিলা? মাছ মরে লেঙ্গুরে, মানুষ মরে মুখে, আর হে মরছে তার খাইছলতে। আচ্ছা, আইজকে কিতা লইয়া লাগলো তে গো মাই? আইজকে তো লাগছইন চাচাজি আপনার ঘর লইয়া। টাকা না রে, আমার ঘর লইয়া, আমার ঘর লইয়া হে মাইর করতো কেনে? তে হুনউক্কা চাচা, আপনার ঘর লইয়া কেনে মাইর? হউ যে আপনার ফুয়ার বউ আইছইন, তাইন দেখতে স্মার্ট, তানর বাপর সম্পত্তি আছে। আমি দেখতে স্মার্টও নায়, সুন্দর নায়, আমার বাপর সম্পত্তিও নাই। তাইন বুলে টাকা নাকা, টাকা নাকা ড্রেস পইরা আইছইন, আমি আওতাও পিন্দি না কেনে? হতা লইয়া মাইর। হতা লইয়া নি আটাইলে গো মাইয়া রে। মানুষর ওই নিয়তে বরকত। নিয়ত যার ঠিক, তার দুনিয়া ঠিক। আসলে আমার ফুয়ার লাখান ফুয়া আছে নি? আমার সব সময় নিয়ত আছিল আমার ফুয়ারে বালা জাগাত বিয়া করাইতাম, বালা বড় লোকর এগু ফুরি আনতাম। আর হে আস্তা জীবন করছে সালাউটা, হে কিলা ইতা বেটি বিয়া করবো? আর তুমারে গালিয়ায় আনতাজি খুদার খানো খানাই। অখানউ চাচা আমি তাইনরে কইছি, কই আগরতল আর কই চকিরতল, তাইন বুঝইনউ না যে কই মনাই আর কই তাইন। না, না, আগরতল আর চকিরতল তুমি কইলে তো তার জেং উঠবো, তুমি অন্য সিস্টেমে বুঝাইলায় না কেনে, হে কপাল লাগে। বুঝাইছি বা, তাইন বুঝইন না, তে আমি করতাম কিতা? এর লাগি আমার বাপর বাড়ি যাইয়ার গি, ইবার যে যাইমু আর আইতাম না। তর্কর উপরে তর্ক অইছে। জি। ও জাপটা লই নিছে। মারছইন আমারে। ও বুঝছি, জাপটা হে আন্তাজি লয় না। আর তুমার উপরে হাতও তুলি দিছে নানি, তে তো আর তুমি থাকা যায় না। যাওগি বাপর বাড়ি গিয়া বালাইলা একটা শিক্ষা দেও, যাতে উপাসে কুনকুনাইয়া গিয়া তুমার পাও পড়িয়া আনে। জি অয় চাচাজি, ইবার অখানউ করা লাগবো। তবে ইবার তাইন গেলে আতে পায়ে ধরলে কাম অইতো নায়, আমি আর আইতাম না ইবার। তাইন উপাস মরউক্কা। তে আর যাও, খুব বালা করছো। আর ইবার গেলে আইও না, বুঝছো নি? তারে উচিত একটা শিক্ষা দেও, এর বাদে যেখান করার করবা। আসসালামু আলাইকুম। হ্যাঁ? ওয়ালাইকুম আসসালাম। ও চাচা, তানরে বুদ্ধি দিতায়, কিলা চললে সংসার খান সুন্দর অইবো। তুমি আরো তানরে বাপর বাড়ি পাঠাই দিরায়। ও মুয়াজ্জিন বেটা, আন্তাজি আমারে দোষারোপ করা তুমার মুটেও ঠিক না। আগে বিষয় বুঝো, এর বাদে তর্জমা করিও। আমার অউ বাতিজি বেটিরে নানি মতইয়ে, যেতা মনে চায় অতা বেইজ্জত করিয়া মারিয়া ধরিয়া দিলার। বউ মারা ইসলামর দৃষ্টিতে কিতা, অখান আগে বুঝো। এর লাগি উঠিয়া কইলাম, "যা গো মাই, আর আইস না, তোরে যেহেতু মারিলিছে নানি, আর আইতে কিতার লাগি, যা বাপর বাড়ি।" খারাপ কইলাম নি কুনতা? না, আপনে বুঝাইতা ঠিক আছে, তবে উভয় পক্ষরে বুঝাইতা, দুইজনরে একটা সঠিক বুঝ দিতা। বুঝ দিতাম তো রে বাবা, বুঝাইতাম, কইরা এখান আছা। অইলে কি, হে যে চিপায় চাপায় খায়, বুঝছো নি, অলা মারলে, একবারে লটকি থাকে অনর লগে, বুঝছো নি? অতা খাইয়া আইয়া নানি মাথা থাকে না ঠিক, আর আইয়া বউ মারে মারে। যাও গি গো মাই, তুমি যাও, যাও আর আইও না। আচ্ছা, চাচা। যাও, যাও। আচ্ছা চাচা, আপনে ইতা লইয়া কই যাইতা? আমার ফুয়ার বউ আর ফুয়া আইছে গেরামো সিলেট থাকি, অউ লইয়া যাইরাম আর কি, বুঝছইন নি? ও মুয়াজ্জিন সাব, ইমাম সাবরে কইও, গরম একটা ওয়াজ করতাম মতইর বিপক্ষে, বুঝছইন নি? আচ্ছা, কইমুনে। মতইর বিরুদ্ধে তো ডেইলি ওয়াজ অর। অখন তো দেখরাম আপনার ফুয়ার বিরুদ্ধে ওয়াজ করা লাগবো। তাগা না রে, এক যাতায় দেখা যায় মুয়াজ্জিনে গিয়ার তিনটা ফালাই দিলায়। আমার ফুয়ার বিরুদ্ধে কেনে ওয়াজ করতায়? সহ্য অর না নাইনি? আমার ফুয়ায় যে দামি বেটি বিয়া করিয়া, বড় লোকর ফুরি বিয়া করিয়া লইয়া গেরামো আইছে অখানে। ইখান আমরাও গর্ব করি, আপনার ফুয়ায় বালা জাগাত বিয়া করছে, পয়সাআলার ফুড়ি বিয়া করছে। কিন্তু অউ যে বেপরদা লাখান লইয়া আইলো, ইখান দেখি আরো গাঁওর ফুড়ি নষ্ট অইবা। আও হুনো চানে ব্লাকু, আমার বৌমার অ্যালার্জি সমস্যা, ডাক্তরে কইছে প্যান্ট শার্ট পিনতো, অতার লাগি কিতা তিনগু নষ্ট অইযিতা না? আন্তাজি ভুল বুঝার বা মুয়াজ্জিন, কইলাম বাচ্চা ইচ্ছা ফাটাইমু কদুর আনতে দিতামু না এক টিফিন। দূর, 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 দূর। ইয়া মালিক, উচিত মাতলাম করি অখন আমার উপরে বিচারা বেজার। ইস রে, বাবা, don't worry, আমি তো কইলাম, আমি দুই দিনও থাকতাম না, আইমু। তুমি অত টেনশন লইরায় কিতার লাগি? বুঝরাম, আমার ইখানো কুনু অসুবিধা অর না, একটু অ্যাডজাস্ট করতে প্রবলেম অইবো, but it's okay, I can manage. তাই মানে ভাই না, ও পাকে যাই গিয়া পায় না নি। ইস পাপা, don't worry, আমি দরকার অইলে আজকেউ আইমু। ওকে, ওকে, আল্লাহ হাফেজ। ভাবি! কিতা? How dare you! তুমি অখন আমার কাছে কিতা লাগি? ধরলে কিতা অইছে? বেশি করে বেশি কুনানোর। ভাইও তো তুমারে আন্দা করি ধরে উঙ্গা উঙ্গা দে। আর বাড়ির কালামে তার বাপরে দুই সুন্দর আন্দা করি ধরিয়া ডং উং করে। আমি ডং করছি। হি বাড়ির ভাবি আর আমি কিতা সমান নি? Totally different. Wait, তুমি আমারে ধরছো না নি? মনাই! Baby, come here! Monai! Why you are so late? Come fast! আচ্ছি, কিতা অইছে? কিতা করছে আফজলে তুমার লগে? আমি কইরাম, আমি পাপার লগে ফোনো মাতরাম, তুমার ভাই আইয়া আমারে ওলা আঞ্জা মারি ধরি লইছে। ওয়াহ, আস্তাগফিরুল্লাহ, আফজল, তুই তো কিতা করছস? ও আঞ্জা মারি ধরছে তো, ওলা ধরছে। স্যার, মাইজি, আম্মু, আম্মু, মাইজি। এই, কিতা অইছে রে? তোমার বউয়ে আমারে মারছইন। বালা করছে মাইজি, তোমার ফুয়ায় নানি আয় দর দর করি ফালাইতে। এই বেটা, আইছত তো কি খালি একটা শব্দ হুনরাম দর দর। ইখান কিতা কস আমি তো বুঝি না। আমি কইরাম গো মাইজি। ও নানি বেটা বাড়িতে বেটি তোমার ফুয়ার বউ নানি তাইন ফোনো কার লগে মাতরা নানি। আমি কান্দত কান্দত তান ওলা নানি আঞ্জা করি ধরলিছি নানি। বেটা লাগি আমারও ধরিল কেন এখন? ও ভাই, তুই এবার টাস করে আমার গালো মারিছে। বৌমা গো, তুমি ইলা মারতায় না আসলা রে ফুত, আমার কত মায়ার ফুয়া। ইলা কইলে অইতো না, তুমি বিচার করো। You shut up, idiot. আমি তো অখন তোর বিচার করিলিম, চিনস নি? হে, খবিস কিয়ানর। মনাই, হ্যাঁ? পাপায় কল দিছইন। পাপায় এমনেও টেন্স অইয়া বই রইছইন আমারে লইয়া। আমি আর ইখানো 1 মিনিটও থাকতাম না, আমি আজকেউ যাইমু। নো, তে কিতা কইরায় তুমি? অখনো আমার পাপা আইছইন না বাজার করিয়া, আমার বাপ আউক্কা বাজার হাট করিয়া, এর বাদে আমরা যাইমুগি। মনাই, I am serious, আমি ইখানো আর থাকতে পাররাম না। তুমি বুঝার চেষ্টা করো, দুইটা দিনকুর লাগি আইছি তো, ইখানো মাইর দরবার করিয়া লাভ আছে? আম্মু। অইছে রে ফুত, তুমি তো বিচার চাইরায় না নি, আমি তুমার বিচার করিয়া দিরাম। কিতা লাগবো লইয়া? তুমি মারছো, তুমার বেটা মার্কা ফুয়ার বউয়ে মারছে। তুমার তুমি মারিলা, আমি মারিলা হতে কে? এ রে বাচ্চা, তুই যা কি কইলাম না, ইলা আজকে কিতা যে করবো দেখবা। ওই দেখ, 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 তুমি কোনো যাবে যাই কিনা না, আমি আমার বাবার কাছে বিচার দিমু। বুঝছি। ইখানো আর আমার 1 মিনিটও থাকা যাইতো না, আমি এখন ব্যাগ ট্যাগ গুছাই না, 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 ইটা করিও না। এ রে, বুঝার চেষ্টা করো। ও বৌমা, এ রে। মাইজি, তুমি এদিকে আও। বয়া, বয়া। ওখানো বও, মাইজি। সব দিন তোমার আমি কুত্তার কুত্তা কুনানো। এ মা গো, কানে তার বউরে যে মানে মারাইছে। বিচার করলেও না, উল্টা আরো আমারে কুদায়। আর মাইজি করে মাইজি বটলি করে বটলি কুনানো। দেখো, আমি বাবার কাছে বিচার দিমু। এমনে 3 দিন ধরি তুমার লগে বাবা জত আছইন, গুছা আছইন। বাবার কাছে বিচার দিমু দেখো আমি। করাইতাম না, করাইতাম না। তুমার ফুয়া কারে মারছে জানো নি? ও আল্লাহ, বৌমারে মারছে, বুঝরাম তো। ইগু তো সিধা সাদা, বাদ দে। আয় দর দর। হ্যাঁ? মাইজি, তুমার ফুয়া তো বিরাট ভুল করিলাইছে। কিতা ভুল করছে? তুমার বৌমা তো কোটি কোটি টেকার মালিক, তার বাপ, চাচা, হাবি গুষ্টি, বুঝছো নি? ও। তারার নানি অটো আছে, মিশুক আছে, সিএনজি আছে, রিক্সা আছে, মোটরসাইকেল আছে, বাইক আছে, পিকআপ আছে, ট্রাক আছে, নোয়া আছে, কার আছে, বাস আছে, কত জিনিস আছে মাইজি, বা টাউনর মাঝে বাসা আছে, দোকান আছে, গার্মেন্টস আছে, বিমান আছে মাইজি। মাইজি খালি ইখান নায় তো, তারা নানি বিদেশ নানি জাগা আছে, মেডিকেল আছে, তারা বিদেশ নানি অনেক বড় বড় বিশাল বিশাল ব্যবসা আছে মাইজি, বুঝছো? মাইজি, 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 ও মাইজি, এ মাইজি, হ্যাঁ? কিতা? হ্যাঁ। কই গেছলায় তুমি? হ্যাঁ? কই গেছলায়? রিক্সা টুমটুম কিতা কিতি হুনলাম, ওটা আরে হুনিয়া। আয় দর দর মাইজি, আমি আরে। কেউরে না, বুঝছি তুমি কল্পনার সাগরে গেছো গিয়া, আটো। আচ্ছা, আটো। কোটি কোটি টেকা। সিএনজি আছে, বিমান। সব তো আছে মাইজি। আও, তোমার বৌমারে গিয়া আগে আটকাইতে অইবো। আটো মাইজি। বৌমা গো। বুশরা, এই। দেখছো নি? মাউগার মাউগা কুনানোর বেটা মার্কা বেটিগু বিয়া করিয়া লইয়া আইছে। ওগু বুলে, ওগু বুলে বেটি। দেখতে কুন্তাও লাগে না বেটিন্তর লাখান। কি সুন্দর আমারে মারিল টাচ করিয়া। আর মাইজি করে মাইজি, বটলি করে বটলি, তাইনও বিচার করছইন না। আমার বাবাও কথা কয় না, আমি বিচার দিমু। এর আগে আমি বাড়ি যাইতাম না। পানিও খাইতাম না, কুন্তা খাইতাম, পাতাও খাইতাম না। দেখলাম কত জগৎ জুড়ি, টাকাওয়ালার বাহাদুরি। দেখলাম কত জগৎ জুড়ি, টাকাওয়ালার বাহাদুরি। ভিক্ষা চাইলে বাংতি থাকে না, দুঃখ সয় না। গরিব অইলে মানষে চিনে না। আমার ফুয়ায় কান্দে কেনে রে? বুঝলাম না বিষয়টা। হ্যাঁ? কিতা রে পুত? কান্দস কেনে? এ জবান খুলতে কান্দস কেনে? তোর মায় কুন্তা কইছে নি? না, ওই, তাই কইবো। তাই সগনর ফুরিয়ে কইবো। তাইর কাছে চরম পর্যায়ে খাটা। না, না, মাইজি না। তো কেনে পুত? ওই জন্য বেটা মার্কা বেটিয়ে গো গিয়ে। ধুর বেটা, পাগল কুনানোর। ও তোর ভাবিয়ে তোরে মারবো কিলা? ইতা ঢং করছে কিবা? ঢংও বুঝো না নি, কপাচত কুনানোর। দূরে, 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 বাবার ঘরে বাবা, টিকটিকি করে টিকটিকি কুনানোর। আমি তো ঢং করার লাগি গেলাম, আমার বেটা মার্কা বেটির কান্দাত। ঢং বুঝছে না করি, টাস করি মারিছে আমারে চড়। এই, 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 অইছে রে পুত। ইতা রাস্তাঘাটে বেশি জিও করি না, শরম বেটা। বেটি অত দিনে নানি টাউনো থাকি আইছে, হয়তো কিবা তুমি কিতা মাতছো আর রাগ করিয়া মারি দিছে। আর দেখি বাবাই কিন্তু অইছে নি। ওই দেখো আমার লাল গুলগুলা গাল নানি, তামা মারিও নানি কালা করলি তুই দেখো। অইছে রে পুত, কান্দিও না, দেখো বাবা কদু আনছি, অন থাকি আধা খান তুমি খাইলিবা। রাখছাই কি আর কদু? কি, আর আধা খান? আধাখানও বৌমায় খাইবো। দূর, খাইতো না, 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 তুমি আমার গালো দিলে টাচ করি চড় মারছো, তুমি অইলে বাবা দি টাচ করি ওগুরে মারিও। কালর মা, কালে কোনো কাণ্ড জ্ঞান কিন্তা নাই। ফুয়ার বউরে মারমু কিলা? মেহমান আইছে অতদিন বাদে, তাও ইখান বুঝস না নি? তোর মা অইলে রে পুত কয়েকটা বুয়াইলাম মানে, আরো 3-4 দিনর দুশমনি আছিল, একলগে অউ সুযোগে মিটাইলাম মানে। তোর মায় কিন্তা কইছে নি অখান কইয়া দেখ খালি। দূরে বাবার ঘরে বাবা, তুমি আমার মাইজরে মারতায় কেনে? ও বেটা মার্কা বেটিও করে মারতায়। তে যা, আমি তাহলে বাড়ি যাইতাম না, আমার বিচার করি দিরাই না। কেনে যাইতে না? অখন বেটিয়ে তোরে কিতার লাগি মারলো, আমার একটু তা বুঝাইয়া কইতায়। ইয়াল্লা, যেন বাড়ির বউর লগে ঢং করিস না নি। আরে দেখো মানে দাঁড়ির মাঝে না নি, কার লগে লয় ফোনো মাতে না নাই বিনে মাতে। আমি কই কান্দা যাই গিয়া একজরা ঢং ইয়াল্লা, করি। ও বেবাটর ঘরো, বেবাটর কোনো বুলাবুলি আইছে না, বুলাবুলি যারা নিতে না, আমি দূরে দূরে। কান্দাত গেছে, ওই দিন ও বাড়ির কালামে। তার ভাইর বউর লগে কি সুন্দর ঢং করে আঞ্জা করি ধরে। আমিও চাইছিলাম মানে গিয়া আঞ্জা করি ধরতাম না নি। টাচ করি মারিছে তারপর। ইয়াল্লা, ফুত তুমি অত অতিরিক্ত গেলায় গি কেনে? দেখলায় না নি, এদিন বেটি আও আই মোর লগে কিলা লাখান মাতলো। বাবায় কুন্তা মাতলাম। টাউনো থাকি আইছে, গ্রামাঞ্চলর অনেক ভাষা কিবা বুঝের না, অনেক ব্যবহার জানেন না। আচ্ছা, ওগুলো, ওগুলো। না, যাইতাম না। এই, চিনা পুত না নি। মজা খাইবো না নি, চিনা, আধা খানি খাই দিবা তুমি, আও, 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 আধা খাই দিবা, এমনি পেটে রই গেছে, কদিন লাগা। খাইবো, আচ্ছা। ও, আচ্ছা, সারা হারাই দিবা, যাই হোক। ই কিতা করলাম? যেগুর কারণে আমি আমার বউরে বিদায় করলাম। আমার বউর চেয়ে আরো বড় ডেঞ্জারাস। না, মতইয়ে মারাত্মক ভুল করছইন টেকনিকে। বউরে গিয়া ফিরাইয়া আনা লাগবো। আমার বউ শত শত গুণে বউত বালা। বউ, কই গেলে গো বউ? দাঁত নষ্ট করিলি, বেটা কাঁচা খাই না। আগে রে, বাতি খরগোশ না, আয়। দূর, দূর, মানুষ রে, মানে কিতা করবি? তুমি নকইলে আধা খান আমি খাইতাম, আধা খান। রান্দিয়া আধা খান খাইবায়, রান্দিয়া খাইবায়। ওকে বেশি বালা নিব কি গো? নিত না, এর, হুনো রে, বুঝছো যে বৌমা তোমারে মারতে ধরতে, ইতা চাইও বারা মানষে টান কইও না। বারা মানষে কিতা করবো জানো নি? ওতা ঘরর কথা বারা গেলে, ওতা কথারে পুঞ্জি বানাইয়া বদনাম উড়াইবো, বুঝছো নি? তে তোমার বেটা মার্কা বৌমা গিয়া আমারে মারতে কোনে? আচ্ছা, ইখান বাবা দেখবো নে, বুঝছে না, কই তা করি তোমার দিয়ে। বুঝছি তো, তোমারে কিবা মায়া করি মারছি। মায়া করি মারুন ওলা। বটি করে বটি মার দে বেটা, আমার কাছে ঠিক গিয়ে। ওই যে, তোরা কত দিতে না। আবার মারবো না, কত দিতে পারবো না, বলে। মালিক। এলে না। কই বে? ইয়া মালিক। ইয়াল্লা, তুমি আইছো নি? ওই যে, দেখলে নি, লাই আনছি, ডেঙ্গা আনছি, গন্দা লুচি আনছি, ও যে লাউ আনছি। আরো কততা। নয়া বৌমায় খাইবো নি, দেখছত নি? আস্তা এরিয়া বাসা আমার ফুয়ার বউ, ইউনিয়ন বাসা আমার ফুয়ার বউ। যত বেশি শিক্ষিত, তত বেশি বড়লোক, তত বেশি সুন্দর। আহা, কি বালা লাগে। দেখ কততা আনছি আমি বাজার থাকিয়া। বুঝছি, এরে হুনো, তুমি যেতা যেতা আনছো খুব বালা জিনিস আনছো, কিন্তু বৌমায় খাইবা করি আমার কাছে লাগের না, কারণ বৌমার ই যেতা হুনলাম, কোটি কোটি টেকার মালিক তারা। ই যেতা সিএনজি, গাড়ি, প্লেন পর্যন্ত আছে। না খাইলে নাই, ইতা আমি খাইমু, আমার বাবা গেছলা আধা খান খাইতাম, আমি আস্তা কত খাইমু, তোমার বৌমারে দিতাম না। এই বেটা, বন্ধ কর, বন্ধ কর, তুই যা। তুমি আমারে বলি তো। যা, তুই আমার বৌমারে যা। বাবা আইছো? ওই। বাবা একটু খরচ পাতি লইয়া আইছি। এই দেখো। বাবা মাতাই না তোমারে, মাতো না কেনে? হ্যালো, বানাতিস না তুই, আমি আমার বৌমারে মাতাই, ও মাইজি। Yes, father in law. এই, ইতা কিতা মাতে বে, লটো, লটো, মাইজি। ইতা বাবায় বুঝি না, না, তুই দুর্বল। ইতা স্কুল আমরা এলাকাত নাই, তালাই পড়তাম পারছি না, নাইলে দুই তিন কথার উত্তর দিলাইলাম মানে। মনাই, আমি আর ইকানো থাকতাম না, আমি যাইতাম গি। ই কিতা মাতো বেটি, যাইতাই গি? বাবা কততা বাজার করিয়া আনলাম, খাইতাই, খাইয়া যাইবা। ও, বুঝছি। ওগে তোমার লগে ঢং করছে করি মনে করি রাখবো। আমি ওগুলো মামু নে। কে রে বাবা, তুমি আমার বিচার করো না, আমি বাড়ি থেকে বেরিয়ে দিমু। মুল্লার ঘরের মুল্লা, মুল্লার বেশি মুখান। আমার বৌমারে কিতা কইছো, বৌমা? এরে, সব দোষ অইলো তোমার ফুয়ার। ফুয়া নানি কিতা করে, খালি বৌমার লগে লাগে। কিতা লাগি? কিতা লাগি লাগাচ্ছা? ইয়াল্লা, ও বৌমা, কইতে কিতার লাগি রাগ করছো? বাবা, হ্যাঁ? তুমি ইতা কও কেনে? ইয়াল্লা, আমার ফুয়া সিল্লা থাকি কি আইছে? তো তুমি স্মার্ট ফুয়ার বাবা, আমি নানি মন্তাজ আলী। ওই যে রে গো মাই, রাগ করিও না। ইগু একটা গদা। ইগুরে আমি কত হিসাব দিছি। ও ভাই, ও ভাই, ও ভাই, ও যে বাবা, বৌমার কাছে দেখতে যে, ওই দেখো। ওগুর বাবা, গো ভাই, ওগুর মাঝে মাছ আনছি বাবা। আলু আনছি, উরি আনছি, আর ওই দেখো বাবা, দেখাই তোমারে। বালা পাও না। ও, লাউটা দেখা, লাউটা দেখা, লাউটা দেখা। ইয়া মালি, টাটকা লাউ, ওগুতা দে, ওগুতা দে, টাটকা লাউ আনছি বাবা, এর বাদে আরো, ইয়া রে। ইগুত আনছি গন্ডাল হুটকি। ইতাদি হুটকি শিরার আনরে গনগন করিয়া পেট ভরি ভাত খাওয়া যায়, অয় না গো মাই? ওটা দি আমি খাইতাম নি? বুড়া, বুড়া। হ্যাঁ? ছি, মনাই, ইতা কিতা চলের ইতা? আমি কিচ্ছু বুঝলাম না, আমি কিন্তু আর একটু রাখতাম না, আমি যাইমু গিয়া এখন। ইয়াল্লা, ইয়াল্লা, বৌমা, ই কিতা করলায়? তুমি না তোমার হউরর উপরে মারিচ্ছো বেটি। দূর যা, তোরে কে মাতাইছে? বৌমা মনে কয় ইতা পছন্দ করে না, তার লাগি। ও মনাই, যাও, আমার বৌমারে লইয়া ঘরে যাও। বাবা, তোমারে কিতা কইতাম, তোমারে আমি আগেও কইয়া আইলাম যে তোমার বৌমায় বড় মাছ খাইন, গোয়াল মাছ খাইন, তাইন বিফ খাইন। ও, তুমি তো আবার বিফ বুঝতা না, তাইন গরু খাইন, খাসির গোস্ত খাইন। তুমি কেনে শুটকি লইয়া আইলায়? দেখো চাইন, আমার ইখান মান ইজ্জত রইছে নি? মনাই, আমি আর ইখানো এক মুহূর্ত থাকতাম না, আমি এখন যাইমুগি, এখন রাইট now. তুমি থাকলে থাকো, তোমার আব্বার লগে, তোমার আম্মার লগে, তুমি অতা ড্রাই ফিশ খাও, বাট আমি আর ই থাকতাম না কেনে, আমি যাইমুগি, আমি যাইমুগি। না, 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 থাকো, থাকো, থাকো রে, ফুত, কেনে যাইতায় গি, যাইতায় গি, এখানে থাকো, থাকো। দেখছো নি মাইজি? কিতা? দেখছো নি? শয়তান ওগু বেটা মার্কা বেটি, আমারে মারছে তো মারছে, রাস্তাত বাবারে পাইয়া। বাবার লগে কিলা কিলা মারছে, শয়তান বুড়ি কুনানোর। আর অখন দেখছো নি কিতা করছে? বাবার উপরে উটকি দি মারছে। তুমি কত লক্ষ্মী বৌমা, তুমি কত বালা। অইছে, আর ফেম বাটা লাগতো না মাইজি। তুমিও বুঝলা না, তোমার ফুয়ায়ও বুঝলো না, বাবায়ও বুঝলা না। আমার একটা ভুল অইছে যে আমি কুটিপতির ফুড়ি আমার বাড়িত লইয়া আইছি, বুঝছো? ই বাড়িত আমি আর এক সেকেন্ড থাকতাম না। আমি এই মুহূর্তে আমার বউরে লইয়া যাইমু গিয়া, বুঝছো? তুমি তো বড় মাছ লইয়া আইতা, গরু লইয়া আইতা, তুমি তো লইয়া আইছো কিতা আব্বা? হ্যাঁ? তুমি হুটকি লইয়া আইছো, হুটকি তো খাইন নি। বাবু রে, হুটকি ফুটকি খাইন নি, কিতা খাইন? ওদের তো খাইন হুটকি ফুটকি। এই, you shut up! You shut up! বুঝার চেষ্টা করি। বাবা, আর কুনু কিছু বুঝা লাগতো না, বুঝছো? তোমার তোর বাড়িতেই আমি অপমান অইছি। এরে, আও, আমরা ই বাড়িত এক সেকেন্ড থাকতাম না। ওকে, বেব, যাও। আও, তুমি আমার ব্যাগ লই আও। ও মাই, বুঝছো তো, বাবার ভুল অই গেছে। বাবা, এখন যা গরুর মাংস লই যাইমু, মাছ লই যাইমু, যেতা খাইবা। তুমি যেতা খাইবা, তা মাইয়া রান্ধিয়া দিমু। আম্মা, enough is enough. পয়লা থাকি আপনারা রং করি আইছইন, আর আমি কেন এখন উঠবো? কেন মাই নি? বাবা, বুঝছি না রে গো মাই। অইছে, বাবু, বুঝছি রে বা। আর রাখতো না, তা হোক আমার গলা ধরে। বুঝছি রে বাবা। বাবা, আর অইতো নায়। হ্যাঁ। যাইরাম, ই বাড়িত আর আইতাম না। আইও। এই। এরে, তুমি যুদি ইচ্ছা করতায় না নি, বালা একজরা মাছ মাংস আনতায় পারলায় নি। কিতার লাগি তুমি হুটকি আনাত গেলায়, কও চাই? আল্লায় জানে, কেউ দেখছে নি তুমার উপরে যে মারলো? দূর, আমার ফুয়া, তুই পেটো রাখছত, রাগ করি বৌমারে লইয়া গেছে, এমনু দেখবে নি আবার আইবো। ইয়া, ও মাই, যদি বাবা কান্দি দিলা গো। এরে, তুমি যতউ বাং ধরো না কেনে, আমি বুঝরাম। কিটা মারার পরে তুমার চউখর পানি আইছে, তুমি ধরিয়া রাখছো। এখন যাওয়ার পরে ঠিকউ বাইয়া পড়ে। এরে, কিতা করবায়? ইন্টার করার বাদ থাকি তো ফুয়ার আইলে আইলে টাউনো। কিলা কিলা জানি অউ ফুড়িগুতারে বিয়া করিলো। যাও, আশাও যদি আমরার ফুয়া অইয়া থাকে, একদিন ঘুরি ফিরিও বাড়িত আইবো। বাড়ি ঘর ছাড়া তো থাকতো পারতো না। কারণ ইখানে বালা করি জানে, ধান চালে যে মান যায়। ওই, বুঝলে না? আমরার ফুয়া থাকলে এমনু আইবো না। আর একটা জিনিস, খালি বারা ফিটফাট অইলে অয় না, ভিতরও ঠিক থাকা লাগে। আমি বুঝছি নি আমার বৌমায় গরুর মাংস ছাড়া খায় না, মাছ ছাড়া খায় না, বালা তরকারি ছাড়া খায় না। আমি গেরামর একজন মানুষ, যেতা মনে চায় আমি খুশি মনে আমার ফুয়ার বউর লাগি লইয়া আইছি। বলে, ফুয়ার বউ আর আমার ফুয়ার একটা করা ঠিক অইছে না, না, না। ঠিক অইছে না। ও বাবা, কান্দিও না। তুমি কান্দিও না। এরে, ও দেখো, আমরার ফুয়া আমরার দুখ বুঝছে। হিগু আমরার ফুয়া, হিগু তো আমরার ফুয়া। হি ফুয়া গেছে কি তো কিতা অইছে? আমরার আরক ফুয়া আমরার লগে আছে। আশা করি আমরার ফুয়া হিগুরে ইটা অইতে দিতাম না। সব সময় তারে অলা মায়া করি আমরার কান্দাত রাখমু। কারণ টাউন বন্দরো ফুয়া হিগু দেওয়াই লই গেছে। ই ফুয়া আমি টাউনো দিতাম না। আমি সব সময় বাচ্চা আমার বুকো রাখমু। দেখো মাইজি, তুমি ঠিক কথা কইছো। ই টিয়ারিং বউ ইগু বালা নায়। বেজির বেজি বেটা মানষে বেটি কইবো।